আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কিতা বেটা, ভালা আছত নি? জি ও চাচা, ভালা আছি। তে আপনার লগে এখান দরকার আছে রে বা চাচা। কিতা রে হিরণ, কিতা দরকার আছিল ক চাই? চাচা, আমি বেকার সেকার মানুষ। কইছলাম আপনার অউ মিলো যুদিন আমারে একটু কাম দিতা, তে আমি কাম খান করলাম আনে। আচ্ছা, এরে হুন, বেকার মানুষ আমি ভালা পাই না। অউ যে কামাল না জামাল এগু, সারা দিন দেখবায় নে খালি লুডু খেলায় আর ইয়ো করে, অতা করে। তে তুই এক কাম কর, তুই আমার লগে দেখা করিস, দেখি তোরে কুন কাজো লাগানি যায়। চাচা, কুন কামো কিতা বা? যে কামো দিবা, অউ কামউ আমি করতাম পারমু। আচ্ছা বেটা, তুই তো বড় কাজর মানুষ, তে এক কাম করিস, কাইল থাকি আমার লগে আইস, তো আমার লগে লগে থাকবে, অইবো নি? আচ্ছা চাচা, কাইল আমি আইমু এনে, আর অখন যাইগি। আচ্ছা, যখন আসসালামু আলাইকুম। আইস, কাইল মনো করি আইস। ওয়ালাইকুম সালাম। লাইগু শেষ অইবার সময় পাইছে না রে। ও কামাল, কই রে তুই? এক গ্লাস পানি দে রে। আল্লাহ, ঔষধটা শেষ অই গেছে রে, শেষ অইবার আর সময় পাইল না রে। আল্লাহ, কামাল রে, কই গেলে রে? একটা পানি দে রে, মাইরে একটা পানি দে। কামাল কই রে? ও কামাল, দরজা দেখি খুলা অয় বা। ও কামাল, কামাল রে, দেখি ঘরো হামাইয়া খানো। ইয়াল্লা। পানি খাওয়া রে। ই চাচি, কিতা অইছে গো? কামাল কই গো? একটা পানি খাওয়া রে। ইয়াল্লা, পানি, পানি কই? ও চাচি, অনো গো, অনো পানি নেও, পানি খাও গো। ও চাচি, ই কামাল ইগু গেল কই গো? আর তুমার ই অবস্থা থইয়া হে গেল কই? কিতা করের গো? ও ভাই, কই গেছে রে বাবা? সারাদিন খালি টই টই করে রে বাবা। তুমি কে রে বাবা? চাচি, তুমি আমারে চিনছো না নি গো? আমি সুমন। বড় সময় মতো আইছো রে বাবা। আল্লায় তুমারে ফিরিস্তার লাখান পাঠাইছইন রে বাবা। আল্লায় তুমারে ভালা করুক্কা রে বাবা। চাচি, আমি বাজারো যাইয়ার গো। কইতে কামালরে একটু লইয়া যাই আমার লগখানো। তে ইতা আল্লারউ এক হুকুম গো। তুমার ঔষধ ঔষধ যা কই গো, দেখি না দেখি। বাবা রে, ঔষধ শেষ অই গেছে রে বাবা। চাচি, চিন্তা করিও না গো। আমি যাইয়ার গিয়া কামালরে তুকাইয়া যেন পাই না কেনে কইমু তুমার কথা। তুমার শ্বাস প্রশ্বাসর ঔষধ শেষ অই গেছে। আর তুমি খেয়াল রাখিও, আমি যাইয়ার তারে গিয়া পাঠাইয়ার। আসসালামু আলাইকুম ভাই। ওয়ালাইকুম আসসালাম। তুবারক, কামালরে দেখছিলে নি? সুমন ভাই, কামালরে দেখছি অনো বইয়া আর রহিমতার লগে লুডু খেলার। তুবারক, ইবাদি হে বইয়া লুডু খেলার। আর তার মা সময় মতো যুদি আমি জাগাত যাইতাম না, তে অখন আইয়া মরা পাইলো অনে। কুন জাগাত দেখছত তুই খেলার হে লুডু? দেখছি অউ অনো গাছতলাত বইয়া খেলার। এ খেলার অনো বইয়া। ইস, কত করি বুঝাইলাম। এরে, ও তুবারক, পাইলে অগুতারে বুঝাইস রে বা। বুঝছো নি, কামে কাজে লাগতো করি। আমিও বুঝাইয়া দিমু আর তুইও বুঝাইয়া দিস। তে যাগি তুই কানো যাইতে। আচ্ছা, হ্যাঁ? আচ্ছা, যাই। আচ্ছা। এই জরিনা নৌবা, কিবা কই যাস? তুমারে কওয়া লাগবো নি কই যাইতাম? আচ্ছা, কওয়া লাগতো নায়, অসুবিধা নাই। তোরে যে আমি এদিনকে একটা প্রস্তাব দিছলাম, ইগুর দিয়ে কুনতা জানাইলে না। কিতা জানাইতাম? তুমি কই আর আমি কই? আমি অইছি চৌধুরীর ফুড়ি। আসাইলে গো জরিনা, আসাইলে। তুই চৌধুরীর ফুড়ি অইলে করি গাছর গুটা অই গেছত নি? তোর কিতা বিয়া অইতো নায় নি? আচ্ছা, মনো কর, অউ বেটা আমি। মনো করতাম কিতা? তুমার লাখান বেটার কাছে কিতা আমি বিয়া বইমু নি? দেখমু নে মিস জরিনা বেগম, কার লগে তুমার বিয়া অয়। দেখিও। যাও, যাও, সময় আইলে দেখা যাইবো নে, যেদিন বান দিমু এদিন বুঝবায়। আইজ তো মুড়ি আর চানাচুর খাওয়াইলিতায়। ঠিক করি খেলাইছ। ছক্কা, ছক্কা। দেখ বে, গুটি উটি মরে নি বে, দেখ। আর এখান লবে এলো দুই ছক্কা। দুই ছক্কা। আর চানাচুর আইজ পড়ি গেছে। দুই ছক্কা খানা। উবা, উবা, উবা। দুই ছক্কা খানা দেখ। ওগু ফালা। শুনে। বে, ছক্কা। মারবে। পাঁচ। পাঁচ। এক ছক্কা পাঁচ। হুনটা লই। আইজ কিন্তু পয়সা নাই কইলে কামে আইতো নায়। তুই আর রহিমে ফট করি মুড়ির আর চানাচুরর পয়সা বার কর। এই, ই গাঁওত আছে নি বে আমারে কুনুকে গেম দেওরা? পয়সা বার কর, পয়সা বার কর, পয়সা বার কর। ওই বেটা, সবর কর। দুই গেমর পয়সা একলগে দিমু। আর এক গেম খেলা। দেখি পারি নি, আর গেমটা খেলাও রে ভাই। না, না, তুমরার লগে অইতো না, তুমরা খালি মিছা মাতো। আগে 50 টেকা দেও, বাদে খেলাইমু। ওর বেটা, আর গেম খেলা দিমু নে। দিবে তো? ওই দিমু। দেখিস মিছা মাতো। এই খেলা। কিন্তু আটা, আটা, জাগাত তো, জাগাত তো। ও, তো নো। ছক্কা, ছক্কা। খানা। খানা। ছক্কা খানা। দে, 100 টেকা দে। দে আর বেটা। দে না, এখন দে, এখন দে। এখন দে। দে, দে, রহিম, তুই কইছস তুই খেলাইতাম, তুই দে। টেকা দে। দে, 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 আমি দিয়ার। পয়সা দে। দে, গেম আর সব পয়সা দে। আরে গেম খেলা। পয়সা দে, না, আর গেলে খেলাইতাম না। দে, আর গেম। না, ওই জন্য তুই আগে টেকা দে। ওরা ওখানে আগে টেকা দে। কই বেটি? সারাদিন টই টই করি কই ঘুরা? না আব্বা, একটু গ্রাম ঘুরিয়া দেখাত গেছিলাম। ও বেটি, ই সারাদিন টই টই করিয়া ঘুরাইন না রে গো। ও দুপুরবেলা যে ঘুরাইরে, ইতা কত যে আছে জিন ভূত, ইতা কইতে পারস নি বেটি? আর ঘুরাইস না রে গো। চাচা ঠিক কইছইন আফা। না আব্বা, জিন ভূত আমি ডরাই না, জিন ভূতে আমারে ডরায়। আচ্ছা গো মাই, জিন ভূতে তুমারে ডরাইতো কিতা, আব্বা তুমারেও ডরাই। যাও এখন বাড়িত গিয়া চাইরটা ভাত খাইলাও, যাও। আচ্ছা আব্বা। যাও। আস্তা দিন রে বাবা, কই থাকস? মাই বেমার, কুনু কিতা কামো কাজো তুই লাগতে নায় নি, আস্তা জীবন কিতা অলা তুই থাকবে নি? হ্যাঁ? ঘরো দুয়ারেও থাকস না। কিতা করতাম গো? কাম কিতা ইতা গাছো ধরে নি? খালি চাইলে পাইতাম, খালি কাম, কাম, কাম। দেখমু নে আমি কাম পাই নি। পাইলে করমু নে। আস্তা দিন রে বাবা থাকস লুডু খেলি। কাম কাজ তুকাইতে যদি, তে তো পাইলে অইলে। ওগো, তুমারে যেগিয়ে কইছে আমি আস্তা দিন লুডু খেলাই, ওগুরে কইও তুমারে আনি কাম করি খাওয়াইতো। আমি পারতাম না খাওয়াইতাম। রাগ করস কিতা লাগি রে বাবা? রাগ করিস না, বুঝছস নি? চৌধুরীর কাছে যাইস, এখন কততা আছে, এখন কাম তোরে লাগাইয়া দিবা রে বাবা। আমি পারতাম না, তুমি যাও। আমি যাইতে পারতাম না। বুঝবে রে বাবা, মাই মরি গেলে এমনি বুঝবে, বুঝছস নি? বড় না জানে। বুঝের না কুনতা। জি, জি। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কিতা গো? এই সন্ধ্যাবেলা তুমি কিতা মনে করি আইলা? চৌধুরী সাব, আপনার কাছে আইছলাম এক দরকারে। কিতা গো? কিতা দরকার? অত তো ভাই সাব, আইছলাম ফুয়ার বিষয়ে এখান মাততাম করি। ও আচ্ছা, তে ফুয়ার বিষয় বাদে কইবা নে। এ যা চাই রে, একটা চেয়ার লইয়া যা। জি চাচা। যা, জলদি যা, জলদি যা। আনছো তে? জি। দে। বও, দেখি তোমার বেমার বেশি বাড়ি গেছে। ও তো ভাই সাব, ঠান্ডার দিন পড়িয়ালে একটু শ্বাসকষ্ট বাড়ি যায় ভাই সাব। ও, ঠান্ডার সময় তো ওইটা বেমার বাড়ি যায় গিয়া। তে এখন ফুয়ার কথা কিতা কইতা কও চাই? ভাই সাব, কামাল গুতারে এখন কামো মজুদে লাগাইতাম পারতাম। আখতা কুন সময় ভাই সাব মরি যাইমু, বুঝছো নি? গুতারে কামো লাগাইয়া যদি মরি যাই, শান্তি পাইলাম। ওই, হুনিয়া তোমার ফুয়া ও যে কামাল, আস্তা দিন লুডু খেলায়। তে তুমি যখন কইছো দেখি আমার মিলুরে কামো লাগাইতাম পারি নি। চাচি, বউত দিনে তুমি লাগাই মতো আইছো। আর ওই দেখো, আমিও বেকার আছলাম, চাচায় আমারে কামো লাগাইছইন। আইজ আমি কত কাম করিয়ার, টেকা পয়সা কততা পাইয়ার। তোমার ফুয়ারেও চাচায় কামো লাগাই দিবা। ওই তো মিল আছে, দিকি আছে, কততা কামো লাগাইতা পারবা। এই তুই মুখ বন্ধ কর রে বা। তুই খালি কিতা তাই কিতা মাতস, কিতা মাতস, মুখ বন্ধ কর। ওগো, হুনো, আমি কামর মানুষরে বেশি ভালা পাই, বুঝছো নি? তোমার ফুয়ারে পাঠাই দিও, আমি দিমুনে একটা কাম লাগাইয়া। ও তো ভাই সাব, কইছইন না নি, আমার মনখান তাতে কইছে শান্তি পাইলাম। আচ্ছা গো, তোমার কথা আমি হুনলাম। তোমার ফুয়ারে আমি কাজো লাগাই দিলাইমুনে। কাইল তোমার ফুয়ারে পাঠাই দিও। যা রে বা, একটা চা লইয়া আয়। না ভাই সাব, চা খাইতাম না। যাই কি ভাই সাব, আর আপনি নাইলে খাইমুনে। হ্যাঁ। আসসালামু আলাইকুম। এই, ইটা কিতা? জি অয় চাচা, ও আমি হুড়িলিয়া, ফালাই দিয়া, দিয়া ফালাই দিমু। তারপর তো দিছা কোন? জি অয়, জি অয়, জি অয়, ও ফালাই দিমু। অবস্থা খারাপ করি রাখি। জি অয়, জি অয়, চাচা। তারপর খালি জি অয়, জি অয়, খালি তুই তো না। সালাম আলাইকুম চাচা। ওয়ালাইকুম আসসালাম। কিতা বেটা, আইছত যে? জি অয় চাচা, আপনার কইলা আপনার লগে দেখা করার কথা, অউ আইলাম। তোর মারে কাইল কইছি আইবার লাগি, তুই দেখি একবারে নকদামে কোথায় গেছে? জি অয় চাচা, আম্মায় কইলা আপনার লগে দেখা করার কথা, অউ আইছি। আইছত বালা করছত। তোর মারে কইলাম কাইল সকালে পাঠাইবার লাগি। ভাত খাইয়া আইয়া বইছি খালি, আর তুই আইছত। তে হুন, কাইল থাকি আইস। আর আমার ফিশারি দেখাশুনা করিস। খানি খুরাকি মাছরে বালা করি দিস। পারবি নি ই কাম করতে তুই? জি অয় চাচা, পারমু। আর আপনে যখন কইছইন না পারলেও পারতোই। অউ অইলো কামর কথা। তে কাইল থাকি লাগি যাইস কামো আমার ফিশারি। আর দেখিস, তোর নু আবার বদ অভ্যাস, ও দেখিস, কিতা লুডু টুডু না কিতা ওটা কিতা ছক্কা কয়, ইতা চাইস, যাইস না। জি না, আমি আর লুডু খেলাইতাম না চাচা, ইতা বাদ দিলাইছি। ভাত খামু যখন কইছত, তখন ভাত থাকে তো। ই কামো আর দেখি না। জি আচ্ছা, আর দেখতা না। এখন আমি যাই গি চাচা, কাইল সকালে আইমু নে। তে কাইল সকালে আইস। জি আচ্ছা। তে যা গিয়া এখন। ওই বা, তোমার ম্যান কানো? এদিন জিতিয়া গেছে গিয়া, আইজ আর জিততে পারতো নায়। আইজ দেখিলিমু খেলা। 2 মিনিট বাদে আইবা। যাবি? রহিম। তারা বেটাগিরি কররা আমার লগে। কিতা বেটাগিরি কররা? তুমি না থাকার কারণে তারা দে বেটাগিরি করছে। কিতার বেটাগিরি বে? ইতা না থাকলে ইতা বেটাগিরি মাত মাতইন। এখন দেখমু নে কে বেটাগিরি করে। গুটি ঠিক কর। গুটি ঠিক করছি। ছক্কা। ছক্কা। অউ নে আরেকখান, দুই ছক্কা। দুই ছক্কা। খানা। খানা। দুই ছক্কা খানা দেখ। বাবা, এগু খানা না দুই বে? এগু দুই। দুই বা। দুই, দুই। দুই ছক্কা দুই। মার। ছক্কা। কিতা বে? অগু অইলো খেলা, অগু অইলো বেটাগিরি খেলা। এদিন তুই কিতা বেটাগিরি দেখাইলে? হ্যাঁ? ও বা, হুনো, অত ভাব দেখাইও না। এমনে খেলাত গেম এগু দিয়া, আর বুঝা যার একবারে ইয়ে কর, ইয়ে কর, খানিতে গেম লাগাও। তো দেখিলিবায় নে, আর খানির গেম না ছাড়া তো আমার ভাব অয় না। এই লাগা, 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 লাগা। খানি ছাড়া তো তোর ভাব অয় না। লাগা, লাগা, লাগা। লাগা। মার, মার, মার। লাগা। আমার প্লেয়ারর লগে পারতে না, মার। মার, মার, গুটি মার। সালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ভালা আছো? অয় বা, ভালা আছি। সুমন, তুমি ভালা আছো নি? অয় বা, কামো লাগাইছি। বেকার মানুষ আমার পছন্দ নায়, কাজর মানুষ আমার পছন্দ। কামালর মায় আমারে বাড়িত আইয়া কইছে রে বা, কাজর লাগি। অউ এরদায় তারে কাজো লাগাইছি, বুঝছো নি? আর কাজর মানুষ তো আমার খুব পছন্দ। ভাই, অউ কামাল অগু আস্তা দিন গাঁও ঘুরাইয়া রে ভাই, ডেইলি একবার লুডু খেলায়, খেলাইতে খেলাইতে জান বাঁচে না। আপনার অনো কামো লাগছে, দেখি আমার খুব ভালা লাগে। মা গুতায় তবু চাইরটা ভাত খাইয়া মরতো পারবো আর। অ্যাকশন। ভাই, ইগু তো বেকার 24 ঘন্টাউ থাকে। ইগুতা কামো আপনার গেছে লাগাইলা কিলা? ভাই, গাঁওর ফুয়াইন গুতা কামো লাগাইয়া বড় নেকির কাম করছইন রে বা। বুঝছইন, বড় খুশি লাগের জানো কামো আমার। আরে বা, নেকি নায়, ইগু আমার কর্তব্য, বুঝছো নি? জি, জি, আচ্ছা ভাই, তে যাউক্কা গি, আপনে কানো যাইতা, আমার আবার দরকার আছে। ও আচ্ছা, তে যাও। আচ্ছা, আসসালামু আলাইকুম। বে, মাছরে খানি উনি দিছিলে নি না কিতা? জি, চাচা। ফেনা উনা ইতা আছে নি ঠিক মতো? জি, জি। হ্যাঁ? আর অউ যে ইতা হিসাব নিকাশ ইতা সবতা রাখরে নি? জি, জি। আমি সবতা লেখে রাখি। সবতা আমার লেখা আছে। আচ্ছা। ঠিক আছে। আসসালামু আলাইকুম চাচা, বালা নি? ওয়ালাইকুম আসসালাম। অয় বা, বালা আছি। তুমি বালা নি? জি অয় চাচা, বালা আছি। কিতা রে, তুই বা কই যাইতে? বেড়াইতাম বাজি। চাচা, আইউক্কা। এ চল, চল। আটো। কিতা বে, কিতার লাগি আটকাইলি? তুমি খেলাত যাও না কেনে? খেলাত যাইতাম কিলা, দেখা জানি সবজি সামান কামো নাই। আমরা মুডুক দি খেলা আছলো। মুডুক দি খেলা? আচ্ছা যা, আমি যাইমু। কেউরে কইস না কিন্তু আবার। বুঝছস নি? বুঝছি। যা, আমি আইমু। যা, যা। আব্বা, কিতা কররায়? না গো, মোবাইল টিপাইয়ার। কিতা গো মাই, কিছু কইতে? আব্বা, অউ যে টাউটর লাখান বুড়া এক কামাল, তারে কিতা কামো রাখছইন নি? ওই বেটি, কামো রাখছি, কিতা কুনু সমস্যা নি? না আব্বা, কুনু সমস্যা নাই, এমনেউ জিগাইলাম আর। ও, ফুয়াগুতা বালা আছিল বেটি। অউ এমনে খালি লুডু খেলাইতো, অউ একটা কামো লাগলে হে বালা অইযিবো এমনেউ। আচ্ছা আব্বা, আপনে এখন রেস্ট লইন, আর যদি কিচ্ছু লাগে আমারে কইন যেন। আচ্ছা রে, এখন কুন্তা লাগতো নায়, তুমি যাও। ইয়াল্লা, চাচি, কিতা অইছে গো? কিতা অইছে? হে? ইয়াল্লা, ইয়াল্লা, কেউ নাই নি রে খবর? ইয়াল্লা, ও চাচি, কিতা অইছে গো? হে? কামাল কুতা যেমন খানো থাকে, খানো অয়। হেদিনকু থাকি আরো বেমার আজকু দেখি আরো বাড়ি গেছে। ও চাচি, কুন্তা অইতো নায় গো। এ, কেউ নাই নি রে? কেউ নাই নি? কামাল কুতারে একটু খবর লও রে। একটু খবর দেও। এ, কেউ নাই নি রে? ও চাচি, কুন্তা অইতো নায় তুমার। ও ভাই, কিতা অইছে? কিতা অইছে? এই, কুন্তা অইছে না, কুন্তা অইছে না, তুই ইখান বুঝবে বালা। আগে গাঁওর মানষর খবর দে, কামাল কুতারে খবর দিয়া ক, তার মার অবস্থা খারাপ। বুঝলে যা। আচ্ছা, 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 যা, যা। ইয়াল্লা, ও চাচি, কুন্তা অইতো নায় গো। কুন্তা অইতো নায়। লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ। ইয়াল্লা, ইয়াল্লা, ও চাচি, কিতা অইছে গো? ও চাচি, এ কেউ নাই নি রে? কামাল কুতারে খবর পাঠাইলাম। ইয়াল্লা, কেউ নাই নি রে? ও চাচি, কিতা অইছে গো? আল্লাহ। কাটো। ও সুমন ভাই, সুমন ভাই, আমার মাই কিতা অইছে? তোমার ওকে মনে পাঠাইলো। ও ভাই, ভাই গো, ও ভাইজি, সুমন ভাই, কামাল। আমার মাই কিতা অইছে? কামাল, তোর মা আর নাই রে ভাই। ও সুমন ভাই, তুই কান্দিস না। ও ভাইজি। তোর মা গেছইন গি রে ভাই। ভাইজি, আমার ভাইজি, ও সুমন ভাই, ও আমি কিতা করতাম গো? আমার আতো রে ভাই, তোর মা দম গেছে। ও সুমন ভাই, সুমন ভাই, আমার ভাইজির কিতা অইলো? ভাই রে। সুমন ভাই রে বা, আর আমি আমার ভাইজির ভাই। শান্তি দিতে পারছি না রে বা, তোর মা শান্তি অই গেছে। ও আল্লাহ, আমি এখন কিতা করতাম গো? তুইও শান্তি অই গেছিস রে ভাই। ও সুমন, ও সুমন, তুই আর কান্দিস না, তুই আর কান্দিস না। তোর মা শান্তিতে ঘুমাই গেছইন। ওই রে হিরো, ওবা আসাই। জি চাচা। আসাই বলে কামাল। ও চৌধুরী চাচা, চৌধুরী চাচা, কুনু খবর খবর পাইছো নি বা? কিতা বে? অউ যে কামালর মা, অবস্থা খুব খারাপ। ইতা কিতা কস? ওই, ও আচ্ছা। হ্যাঁ? ও সকাল আও, দেখবা। বেশি খারাপ নি? ওই, ও আচ্ছা, খুব বেশি খারাপ। আমি তো উড়িয়া আইছি, হেরান অই গেছি, আচ্ছা, সকাল আও। আসাই, আসাই, ইখন দেখে জলদি আসাই। কিতা অইছে দেখে আসাই। আল্লাহ রে বাবা, ও কামাল, কান্দিও না, মা লাগি। ও সুমন, কামালর মার কিতা অইছে রে? ভাইসাব, কামালর মা আর দুনিয়াত নাই, হ্যাঁ? মারা গেছইন। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। চাচা, আমার সব শেষ রে, আমি কারে পাইছি অইয়া না। ও চাচা রে, আমার মাইজি আমারে থুইয়া দি পড়ি গেছে। আমি কারে পাইছি না, আল্লাহ রে বা। এই, হুন, তোর অবহেলার কারণে আইজ তোর মা মরছে। মা ঘরো থইয়া তুই টই টই করিয়া যে চাইরোবায় ঘুরাস, ইখান তো তুই বুঝছত না। এখন মা মরছে, এখন বুঝবে মা কুন জিনিস। ভাইসাব, ইখান আর মাতিয়া লাভ নাই, আপনে যেখান কইছইন ইখান সঠিকউ কইছইন। হেদিনকু আইয়া দেখছি আমি তার মার অবস্থা খারাপ, আমি গিয়া তারে খবর কইছি। আইজও আল্লার হুকুম, আমি আইছি চাচিরে দেখাত। আর চাচি, আমার আতো জানটা গেলগি, ইতা তারউ অবহেলার দায়। তার মা আইজ মারা গেছইন ভাইসাব। ভাই, চাচা, যেখান অইবার অই গেছে, এখন দুষাদুষি করবার কাম নাই। কামালর মার দাফন কাফনর ব্যবস্থা কিলা করা যায়, অউ ব্যবস্থা খানতা করউক। চাচা, দাফন কাফনর ব্যবস্থা করিলাউক্কা। আর ইনো বইয়া সময় খুয়াইয়া লাভ নাই, মুর্দার আজাব। এই, জি চাচা। তুমরা দুইওগু যাও রে বা। গিয়া কবর উবর খুলবার ব্যবস্থা করো। আর মসজিদো মাইকো এলান দিবার ব্যবস্থা করো। আচ্ছা, চাচা। যাও, যাই তুমরা দুইওগু। এই চল। ও কামাল, হুন, মা বাবা কেউর চিরজীবন বাঁচিয়া থাকে না। তোর অবহেলার কারণে আইজ তোর মা মরলা আর কি। কিন্তু তুই যদি অবহেলা করতে না, তে তোর মা মরে না। কিতা করবায়? দুনিয়ার নিয়ম ইটা সব আইজ অউক আর কাইল অউক যাইতে অইবো এই দুনিয়া ছাড়িয়া। কিন্তু তুই যে অবহেলা করলে, অউ অবহেলার কারণে তোর মা আইজ নাই দুনিয়ায়। আর কিতা করবা, চিন্তা করিস না, দোয়া দুরুদ কর, আল্লার গেছে দোয়া দুরুদ কর, আর আমরা দেখি কবর উবর ওটা খুলার ব্যবস্থা করিয়ার। বিসমিল্লাহির রহমানির রহিম। প্রিয় ভিউয়ার্স, সিলেটি আঞ্চলিক ভাষায় রচিত নাটক অবাধ্য সন্তান। আমরা বাস্তব চিত্রতে তুলিয়া ধরছি, আমরার সমাজো অনেক পরিবারো সন্তানর অবহেলার কারণে অনেক মা বাপ সন্তানর অবহেলার কারণে মারা যায়, অসুস্থ থাকইন, স্বাস্থ্য সেবা থাকি বঞ্চিত থাকইন। নাটকটি আশা করিয়ার ভালা অইবো। প্রিয় ভিউয়ার্স, অভিনয় মাধ্যমে কোনো ভুল অইলে আপনারা ক্ষমা দৃষ্টিতে দেখবা, like, comment, share দিয়া সহযোগিতা করবা। ইউটিউব চ্যানেল সিলেটি লিমন মিডিয়ার পক্ষ থেকে ধন্যবাদ। আসসালামু আলাইকুম।